ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. నేను సరిత వనాల. ఫ్రెండ్స్, ఎట్లున్నారు? నేనైతే చాలా బాగున్నా. ఈరోజు ఒక మంచి టిప్తో మళ్ళీ మీ ముందుకు వచ్చింది ఈ సరిత వనాల. ఓకే ఫ్రెండ్స్, నేను ఈరోజు అయితే ఒక మంచి టిప్ తీసుకొచ్చానండి. అది చాలా మటుకు పిల్లలకి పెద్దలకి అందరికీ అందుబాటులో ఉండేటట్టుగా టిప్ అయితే తీసుకొచ్చాను. మనకి సూపర్ ఫుడ్స్ అని కొన్ని ఉంటాయండి. అవి చాలా అంటే దానివల్ల కొన్ని నష్టాలు కొంచెం ఉన్నా కూడా లాభాలు మాత్రం చాలా ఉంటాయండి. అలాంటి దాంట్లోనే మనము సూపర్ ఫుడ్ అంటాము. సో అలాంటి సూపర్ ఫుడ్లో ఒకటి వచ్చేసి నేను చూపిస్తున్నాను. అందరికీ తెలిసిందే, కాకపోతే తెలియని వాళ్ళ కోసం చెప్తున్నాను. హనీ అండి. ఈ హనీ కూడా చాలా మటుకు చాలా కల్తీ చేసి అమ్ముతున్నారు. సో అలాంటప్పుడు డయాబెటీస్ వాడడము మానేస్తేనే మంచిది. ఒకవేళ డయాబెటీస్ వాడాలి అనుకుంటే మనకి ఊర్లలో దొరుకుతూ ఉంటాయి కదండి, అప్పటిదప్పుడు తీసిస్తూ ఉంటారు. మంచి క్వాలిటీ ఉన్న తీసుకొని వాడుకుంటే కొంచెం మంచిది. కాకపోతే నేను డయాబెటీస్ కాకుండా మామూలుగా అందరి కోసం చెప్తున్నాను. సో ఈరోజు వచ్చేసి సూపర్ ఫుడ్లో నేను తీసుకుంది హనీ అండి. ఇక మీద సూపర్ ఫుడ్ ఏంటిది, ఎలా వాడాలి, ఎవరికి వాడితే మంచిది అనేది కూడా నేను తీసుకొచ్చి వీడియోస్ చేస్తూ ఉంటాను. సో ఫ్రెండ్స్, దీని గురించి ఈరోజు నేను చెప్పే టిప్ ఏంటంటే, హనీ వలన మనం వెయిట్ లాస్ ఎలా అవ్వాలి. నెక్స్ట్ వచ్చేసి చిన్నపిల్లల నుంచి పెద్దల వరకు జలుబు వచ్చేస్తుంది, కఫంతో కూడిన దగ్గు వస్తుంది. సో అది ఎట్లా తగ్గించుకోవాలి. నెక్స్ట్ వచ్చేసి అసలు ఆకలే లేని వాళ్ళు ఉంటారు కదా, ఆకలి ఎప్పుడు చూసినా నాకు ఆకలి అవ్వట్లే అంటారు కదా. సో వాళ్ళ ఆకలి ఎట్లా పెంచుకోవాలి, ఎట్లా ఆరోగ్యంగా ఉండాలనేది నేను ఇప్పుడు చెప్పబోతున్నాను. దాంతోపాటు ఇంకో కొన్ని టిప్స్ కూడా చెప్తానండి. ఓవరాల్గా చెప్తాను, అన్ని చేసి చూపిస్తే వీడియో చాలా పెద్ద ఎంత అయిపోతుంది. నెక్స్ట్ వీడియోలో అవి కూడా నేను చిన్న వీడియోస్ లాగా అప్లోడ్ చేయడానికి ట్రై చేస్తాను. ఓకే ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే వెయిట్ లాస్ కావడానికి చాలా మంది ఏం చేస్తారంటే ఎర్లీ మార్నింగ్ ఎంప్టీ స్టమక్లో తేనె, వేడి నీళ్ళు, నిమ్మరసం కలుపుకొని తాగాలని చెప్తారు. అది చాలా మంచిది. అది కూడా ఒక రకమైన సూపర్ డ్రింక్ అది. బట్ నేనైతే ఎక్కువ సజెస్ట్ చేయనండి. ఎందుకంటే లెమన్లో సిట్రిక్ యాసిడ్ ఉంటుంది. అది కొంతమందికి ఏమవుతుందంటే, సిట్రిక్ యాసిడ్ మనకి చాలా అవసరము, బట్ అది ఏ టైంలో తీసుకుంటే మంచిది అనేది మాత్రము అది తెలుసుకొని వాడితే చాలా మంచిది. ఎంప్టీ స్టమక్, పడిగడుపున ఎప్పుడైనా కానీ పులుపుకు సంబంధించిన వస్తువులు ఏది తినకూడదు, తాగకూడదు. దానివల్ల ఏమవుతుందంటే అందరికీ పడదు. కొంతమందికి మంచి పని చేస్తుంది, కొంతమందికి ఏమవుతుందంటే ఉబ్బసం, ఆయాసం, కడుపులో మంట, స్టమక్ పెయిన్ అంటే కొత్తవి వచ్చేస్తుంటాయి. సో అందుకనేసి నేనైతే ఎప్పుడు లెమన్కి సంబంధించింది ఎంప్టీ స్టమక్లో సజెస్ట్ చేయను. బట్ తేనెతో వెయిట్ లాస్ కావచ్చు అని చెప్పాను కదా. మీరు గోరువెచ్చని నీళ్ళల్లో 1 లేదా 2 స్పూన్లు మీరు గోరువెచ్చని నీళ్ళలో చాలా ఒక పెద్ద గ్లాస్ ఉంటుంది కదా, దాంతో మీరు రోజు కనుక ఎంప్టీ స్టమక్ తాగితే ఖచ్చితంగా వెయిట్ లాస్ అనేది చూస్తాం. దానికి తగ్గట్టు మనం ఏంటంటే కొంచెం వ్యాయామం చేసుకోవాలి. యోగా కావచ్చు, ఎక్సర్సైజ్ కావచ్చు, వజ్రాసనం కావచ్చు, చాలా రకాల యోగాస్ వస్తున్నాయి ఇవాళ. సో అవన్నీ చేసుకుంటే ఏమవుతుందంటే తొందరగా మనము వెయిట్ లాస్ అనేది అవుతాము. ఇందులో ఇంకా స్పెషల్ క్వాలిటీ ఏంటంటే, చాలా మటుకు వెయిట్ లాస్ అయినప్పుడు మన స్కిన్ అంతా ఏమవుతుందంటే అదో రకంగా అంటే డల్నెస్ వచ్చేసి, ముడతలు వచ్చేసి మన వెయిట్ లాస్ అవుతాం కదా. తేనెను వాడుతూ మనము వెయిట్ లాస్ అవుతే మన స్కిన్ అనేది కూడా గ్లో వస్తుంది, ముడతలు అనేది రాదండి. ఓకే ఫ్రెండ్స్, ఒకటైతే చెప్పేశాను. నెక్స్ట్ వచ్చేసి ఆకలి. మనకి బాగా ఆకలి కావట్లేదు. ఆకలి కాకపోతే ఏమవుతుంది, మన పొట్ట స్టమక్ అప్సెట్ అయిపోతుంది. ఎలా అయిపోతుంది, అప్సెట్ ఎలా అవుతుందంటే గ్యాస్ ట్రబుల్ వస్తుంది, నీరసం అయిపోతాము, ఇంకా బక్కగా అయిపోతాము. బక్కగా అవ్వడం అంటే మనం ఆరోగ్యంగా బక్కగా అవ్వాలి కానీ తిండి తినకుండా కావద్దు. కొంతమంది అయితే తినకపోతే చాలా ఓవర్ వెయిట్ అయిపోతారు, చాలా రకాల సమస్యలు అనేది వస్తాయి. అలాంటప్పుడు మనం ఏం చేయాలంటే, నేను సింపుల్గా చెప్తానండి, నేను దగ్గర నుంచి చూపిస్తాను మీకు. ఈ తేనె తీసుకొని, మనకు ఆకలి కావాలంటే ఇవి మిరియాలండి. చూడండి, తేనె, మిరియాలు. ఈ తేనె మిరియాలను ఏం చేయాలంటే, మనము 1 స్పూన్ తేనెకి చిటికడు మిరియాల పొడి వేసేసుకొని కలిపేసుకొని దాన్ని మనము ఇలా చేతులు వేసేసుకొనైనా ఇలా నాకేయచ్చు. అలా మనము రోజుకి ఒక 2 సార్లు లేదా 3 సార్లు మనం తీసుకున్నామంటే అలా వారం రోజులు చేసేసరికి మంచి ఆకలి అవుతుందండి. మిరియాలు మరి వేడి కదా, మరి ఎట్లా అంటే ఇది చల్లదనం ఇస్తుందండి. సో మనకేం కాదు. మనకి ఏదైనా ప్రాబ్లం ఉంది అనుకుంటే అప్పుడు మనం డోస్ ఎక్కువ తీసుకుని నో ప్రాబ్లం అండి, చాలా మంచి పని చేస్తుంది. అదే కలిపేసుకొని ఇది మనం ఏం చేస్తున్నాం, ఆకలి పెరగడానికి చేస్తున్నాం కాబట్టి మనము మార్నింగ్ టిఫిన్ చేస్తాము, మధ్యాహ్నం వచ్చేసి లంచ్ చేస్తాము, నైట్ వచ్చేసి మనము డిన్నర్ చేస్తాం. సో బిఫోర్ హాఫ్ అన్ అవర్ అంటే అర్ధగంట ముందు రోజుకు 3 సార్లు అలా తీసుకోండి. ఒక వారం రోజులు తీసుకోండి. మంచిగా మీకు అలా తింటూ ఉంటే ఏమవుతుందంటే మీకు అలవాటు అయిపోయి రోజు టైం కాగానే మంచి ఆకలి అవుతుంటుంది. కరెక్ట్ టైం తింటే నిద్ర కూడా మంచి పడుతుంది. ఓకేనా ఫ్రెండ్స్?
నెక్స్ట్ వచ్చేసి దగ్గు. చిన్న పిల్లల నుంచి పెద్ద వాళ్ళ వరకు దగ్గు వస్తుంది. దగ్గు అనేది 2 టైప్స్ ఉంటుంది. ఒకటి పొడి దగ్గు ఉంటుంది, ఒకటేమో కఫం అంటే మనకు శ్లేషం అంటారు కదా, బల్గరం అంటారు. సో దాంతో కూడిన దగ్గు వస్తుంది. చాలా ప్రాబ్లం ఉంటుంది. పొడి దగ్గు వచ్చినా కూడా గొంతంతా మంటలేస్తుంది, ఊకే పొలమారినట్టు అదో రకమైన ఫీల్ వస్తుంది, చెస్ట్లో పెయిన్ వస్తుంది. ఈ కఫం అయితే ఇంకా మొత్తం ఆయాసంతో చాలా బాధపడుతూ ఉంటాం మనము. కఫం అనేది మనకి ఎప్పుడైనా కానీ ఇక్కడ గొంతుల్లో ఇక్కడ చెస్ట్లో ఉంటుంది కాదండి, మనకు పొట్టలో చాలా రకాలుగా ఎక్కడెక్కడో డిపాజిట్ అయ్యి ఉంటుంది మన కఫము. సో ఆ కఫాన్ని తెంచేసి మొత్తం మన మోషన్ ద్వారా కానీ ఎక్కడ అంటే మామూలుగా వెళ్ళిపోయి మన గొంతు ద్వారా తగ్గినప్పుడు వెళ్ళిపోవడానికి మనకి ఈ తేనె అనేది చాలా మంచి పనిచేస్తుందండి. దానికి సంబంధించిన వస్తువులు ఏంటంటే ఈ తేనె 1 స్పూన్ తీసుకోవాలి. నెక్స్ట్ వచ్చేసి లవంగాలండి. లవంగాలు ఒక్క స్పూను తేనెకి ఒక 4 లవంగాలు అలా తీసేసుకొని చిటికడ అనుకోండి, చిటికడ మీకు ఇలా తీసుకుంటే ఎంత వస్తుంది అంత మనం మెత్తగా దంచేసి చిన్న రోళ్ళు వస్తున్నాయి కదంటే దాని మీద దంచేసి కలిపేసి ఆ స్పూన్ తినేసేయాలి. అట్లా మీరు రోజుకు 3 లేదా 4 సార్లు తీసుకున్నా ఏం తప్పలేదండి. డయాబెటీస్ మాత్రం కొంచెం చెప్పాను కదా, తేనెలు కూడా మంచి క్వాలిటీ వస్తే తీసుకోండి, లేకపోతే మీరు దూరంగా ఉన్నదే బెటర్. మీరు కషాయాలు అవి తీసుకొని లవంగాలు, అల్లము, మిరియాలు అన్నీ దంచేసి కషాయాలు తీసుకుంటే చాలా బాగుంటుంది. తేనె ఏంటంటే ఇది మామూలుగా మంచి నాణ్యత ఉన్నదైతే చాలా మంచి పనిచేస్తుందండి. డయాబెటీస్ అయితే తేనె అయినా కానీ బెల్లమైన ఏదైనా తక్కువ తీసుకుంటే చాలా మంచిది, ఎక్కువైతే సజెస్ట్ చేయను నేను. ఓకేనా ఫ్రెండ్స్, ఒకవేళ డయాబెటీస్ తీసుకోవాలనుకుంటే ఆ రోజు మీరు తినే రైస్ కానీ టీ తాగే అలవాటు ఉందనుకో ఏదైనా ఒకటి మీరు ఆ రోజు త్యాగం చేసేస్తే అప్పుడు మీకు మంచి పనిచేస్తుంది. సో ఫ్రెండ్స్, ఈ తేనె లవంగాలు కలిపిన పౌడర్ కలిపింది, తేనె లవంగాలు కలిపిన పౌడరు రోజుకు 3 లేదా 4 సార్లు మీరు ఇలా నాకేస్తే, లేకపోతే ఏదైనా ఒక కప్పులు కలిపేసుకున్నా సరే అప్పటికప్పుడు దంచి మనం తీసుకుంటే ఏమవుతుందంటే మంచి ఘాటుతో ఉంటుంది, తొందరగా పనిచేస్తుంది. కలిపి పెట్టుకుంటే కష్టం అండి, జర నాణ్యత అనేది తగ్గిపోతుంది, మనకి తొందర తగ్గదు. అట్లా ఒక 3-4 సార్లు చేశారనుకో చిన్న పిల్లల నుంచి పెద్దల వరకు దగ్గు అనేది తక్కువైపోతుంటుంది. ఈ తేనె కలిపిన నీళ్ళు తాగుతుంటే కూడా మనకి దగ్గు అనేది పోతుంది. సో ఫ్రెండ్స్, వీడియో అయితే లెంత్ చాలా పెరిగిపోతుంది. నెక్స్ట్ ఏవైతే తేనెతో సంబంధించిన రెమెడీస్ ఉంటాయో, టిప్స్ ఉంటాయో అవన్నీ నేను నెక్స్ట్ ఫ్యూచర్ వీడియోలో చేసి చూపిస్తాను. ఎక్కువ లెంత్ వీడియో అంటే ఎవరు చూడరండి, ఎందుకంటే మంచి విషయాలు కూడా మిస్ అవుతుంటారు. మన ఇంట్లో దొరికే వస్తువులతో చాలా సింపుల్గా వెయిట్ లాస్ అవ్వచ్చు, దగ్గుని తగ్గించుకోవచ్చు, ఆకలిని పెంచుకోవచ్చు, ఎన్నో రకాలు ఉంటాయండి. మరీ మితిమీరి మనం ఏం చేసినా కూడా మాకు తగ్గట్లేదు అవ్వట్లేదు అనుకుంటే అప్పుడు మీరు ఖచ్చితంగా మీ ఫ్యామిలీ డాక్టర్ని కలిసి వాళ్ళ సజెషన్స్ తీసుకొని మీరు టాబ్లెట్స్ వాడడం మంచిదండి. ఎందుకంటే ఇవాళ రేపు ఏ టాబ్లెట్స్ వాడినా కూడా దాన్ని కాపాడడానికి అంటే ఎక్కువ రోజులు ఉండడానికి ప్రిజర్వేటర్స్ కానీ దానికి ఫ్లేవర్ ఇవ్వడం కానీ ఎన్నో రకాల కెమికల్స్ అది పాడవకుండా మనకి తొందరగా క్యూర్ అవడానికి చాలా కెమికల్స్ ఉంటాయి. మనకు ఇచ్చే డోస్ ఎంతనో కానీ కెమికల్స్ చాలా ఉంటాయి. సో దానివల్ల ఏమవుతుందంటే మనకున్న జబ్బు తగ్గిపోతుంది, తగ్గదనట్లే సైడ్ ఎఫెక్ట్స్ వస్తాయి. సో అందుకని మనకు కొంచెం సమస్య ఉన్నప్పుడు మన ఇంట్లో దాంతో మనం తగ్గించుకొని అప్పుడు కావట్లేదు అనుకుంటే ఖచ్చితంగా హాస్పిటల్కి పోవాలి. డాక్టర్లు దేవుళ్ళతో సమానము. సో మనం ఎప్పుడు నెగ్లెక్ట్ చేయొద్దు. చిన్నగా ఏదైనా సమస్య ఉంటే ఇంట్లో టిప్స్ వాడండి లేదా హాస్పిటల్కి వెళ్ళండి. ఓకే ఫ్రెండ్స్, వీడియో నచ్చిందా? నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ కామెంట్ చేసేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈరోజు నా వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. ఇంకో మాస్టర్తో మళ్ళీ మీ ముందుకు వస్తుంది ఈ సరితా వనాల. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.